สวัสดีจ้า ฮอดยามเกี่ยวข้าวแล้วจ้า นี่แหละเป็นการสิ้นสุดฤดูกาลทำนา บ้านเพื่อนๆ เป็นจั่งใดแหน่ ยุ่งวุ่นวายคือกันบ่ ตอนนี้มีหลายวิธีการค่ะ ที่เอาออกมาเพื่อที่จะให้ได้เม็ดข้าวจ้า มาสู่พี่น้องคนที่บ่มีนาจ้า ต่างคนต่างก็เร่งมือค่ะ ที่ต้องเร่งมือน่ะเป็นหยังคะ เพราะว่าปีนี้ 2568 เป็นปีที่หมู่เฮายุ่งยากกับเรื่องฝนจ้า ฝนที่ตกลงมา ยังตกลงมาแบบหนัก บ่ได้ตกลงมาแบบปรอยๆ เหมือนเช่นทุกปีนะคะ ปีนี้เป็นปีที่เรียกได้ว่า เกี่ยวข้าวไปนำ แทบสิฮ้องไห้ไปนำค่ะ ไสน้ำสิมาท่วม ไหนจะเกี่ยวข้าวมาแล้ว แต่ปรากฏว่าบ่สามารถสิตากข้าวได้ เนื่องจากว่าฝนตกลงมาใส่นั่นเองจ้า ดังนั้นค่ะ ก็เลยถามไถ่มาหาพี่น้องทุกคนว่า หมู่เจ้าเป็นจั่งใดแหน่ เฮ็ดนายากบ่ทางนั้น หมู่ข้อยน้อ เทิงเกี่ยวรถ เทิงเกี่ยวฟ่อน ได้ฟ่อนมา ก็เอามากองๆ พอแต่มันหมาดๆ แหน่ ก็จั่งซี้ล่ะจ้า ก็เริ่มพากันซอยกันจ้า ซอยกันตีเอาเม็ดออกจากฟ่อนนั่นเองค่ะ ส่วนคุณยาย ส่วนเจ้าอื่นๆ ค่ะ เพิ่นได้ข้าวมาแบบที่เรียกได้ว่า ได้ข้าวแบบที่รถเกี่ยวให้ มันก็สุดยอดจ้า เพราะว่าบ่ต้องไปเฮ็ดอิหยังอีก มีหน้าที่อย่างเดียวก็คือตากจ้า แต่ว่าเวลาตากก็ต้องยอมรับเด้อค่ะว่า เฮามาตากนำลานที่มันอยู่นอกหมู่บ้านจ้า โอกาสที่สิมีการมาหยิบเอาข้าวเฮาไปก็มีสูง คุณยายก็เลยมาเซ่นสะวักตักแตนค่ะ เพื่อที่สิให้เจ้าที่เจ้าทางแม่นางธรณี สิ่งศักดิ์สิทธิ์ที่อยู่บริเวณเฮาตากข้าวนี่ค่ะ ได้ซอยดูแลคุ้มครอง ให้คนที่มาทำหน้าที่เป็นมิจฉาชีพนั้น ให้ตระหนักในหน้าที่ของเจ้าของว่าบ่แม่นแนวสิมาหาลักกันจ้า แล้วก็จากนั้นค่ะ แต่ละคนเนาะ หมู่เจ้าก็สิยากคือกันล่ะหวา หมู่ข้อยก็อย่างที่เห็นนี่แหละ คือแรงงานมีเท่าใดอยู่ในบ้าน เอาออกมาซอยกันทั้งหมดเลย บ่มีผู้ใดแบบที่เรียกได้ว่าว่างงานเลยจ้า ตอนนี้ดีบ่ดีกลายเป็นต้องการแรงงานมาเพิ่มจ้า แต่ว่าต้องเป็นแรงงานที่ราคาบ่แพงเด้อจ้า คันราคาแพงนะ บ่มีเงินจ้าง ขายข้าวได้ก็บ่สามารถที่สิเอามาจ้างคนได้หรอกจ้า คันค่าแรงแพงขนาดนี้ ก็ต้องเฮ็ดจั่งใด อ๋อ เฮ็ดเองจ้า ทำเองเลย ทุกอย่าง ทุกขั้นตอนจ้า ซอยกันเฮ็ด เดี๋ยวมันก็เสร็จเองล่ะค่ะ เดี๋ยวมันก็เสร็จเองค่ะ พี่น้องก็บ่ต้องไปตกอกตกใจค่ะ แต่ว่าเรื่องการเฮ็ดงานนี่สู้อยู่ค่ะ เรื่องที่บ่สู้คือหยัง คือฝนจ้า ถ้าฝนมานะ หุบข้าวบ่ทัน มันต้องเอาออกตากอีก กว่าสิหุบเข้าไปได้ค่ะ กว่าสิหุบเข้าไปได้ บ่แม่นง่ายๆ เด้ค่ะ ยากค่ะ เพราะว่ามันเปียก มันเปียกค่ะ พอมันเปียกจั่งซี้ นี่ค่ะ ต้องเก็บต้อมไว้ค่ะ รอให้ฝนหายไปซะก่อน จั่งสิได้กางออกอีกเทื่อนึง ผู้ใดที่เพิ่นเอามาใหม่ๆ นี่ติล่ะเป็นตาน่าสงสาร เพราะว่าข้าวที่เอามามันก็เปียก มันก็มีความชื้นสูงอยู่แล้ว มาเจอกับน้ำฝนที่ไหลลงมาอีก โอ้ย เบิ่งเอาบ่เป็นค่ะพี่น้อง ทางหมู่เจ้าเป็นจั่งใดแหน่ เป็นแบบนี้บ่ ฝนฟ้ามาทำบาปบ่ นี่ล่ะจ้า ทีนี้สำหรับคนใดที่เพิ่นตากได้ทันเนาะ ข้าวแถวนี้ โอ้ย ข้าวบ้านข้อยเนาะ ข้าวหอมมะลิทุ่งกุลา ดังไกลไปทั่วโลก เวลาตากออกมาเสร็จแล้ว ข้าวก็สิเป็นสีเหลืองออกขาว งามจูนพูน เป็นที่ถูกอกถูกใจค่ะ และที่สำคัญเด้อจ้า ป้าน้อยสิบอกให้ ข้าวนี่หอมอีหลีค่ะ ปีนี้ ข้าวป้าน้อยนี่หอมบักอย่างแฮงค่ะ แล้วก็ข้าวของแต่ละเจ้าค่ะ พี่น้องเฮาที่ตากอยู่นำกันหม่องนี่ล่ะค่ะ ได้กลิ่นหอมของข้าวบ่ต่างกันเลยค่ะ นี่ล่ะค่ะ เขาเอิ้นว่า ข้าวหอมมะลิทุ่งกุลาค่ะ เรียกได้ว่าเป็นข้าวหอมที่มีชื่อเสียงค่ะ มีชื่อเสียงกว้างไกลไปทั่วโลกจ้า พี่น้องได้กินแล้ว เชื่อบ่คะว่า พี่น้องของป้าน้อยนี่ค่ะ แต่กี้บ่กินข้าวหอมมะลิเลยค่ะ ป้าน้อยเฮ็ดข้าวให้ ป้าน้อยก็สิเอาสีแล้วก็เอาไปฝากค่ะ ต่างคนต่างก็บอกว่า โอ๊ย ข้าวอิหยังจั่งนิ่ม ข้าวอิหยังจั่งอ่อนแท้ บ่ฮู้จักกินดอกเด้อ ว่าซั้น ป้าน้อยก็บ่ว่าอิหยังค่ะ เอาไปแล้วก็เอาไว้ให้นั่นล่ะค่ะ อยู่บ้านเพิ่นนั่นล่ะค่ะ แต่ว่าฮู้บ่ ปีต่อๆ มา ถามหาข้าวหอมมะลิทุ่งกุลาจ้า ก็เลยได้เอาไปให้เพิ่นกินคือเก่าค่ะ นั่นล่ะค่ะ เสร็จแล้วเนาะ เวลาเสร็จข้าวแล้ว ชาวนาเฮาบ่มีหยังดอกค่ะ ม่วนค่ะ ม่วน ม่วนไปนำกัน ป้าน้อยก็ม่วนไปนำกันคือกันแหละจ้า บ่ต้องห่วงดอกค่ะ ความม่วนนี่มันบ่เกี่ยวกับไผค่ะ ม่วนได้ไปซุหม่องค่ะ แม้กระทั่งน้องจิงโจ้ โอ้ย เว้าผิดค่ะ จิงโจ้บ่มีดอกค่ะ อยู่นี่ค่ะ มีแต่น้องหมาค่ะ น้องหมาสีดำ ก็อยากมาม่วนนำกันค่ะ ตอนที่ข้าวเสร็จนี่ล่ะค่ะ โอ้ ออกมาเต้นคู่กันกับหมู่เฮาได้อย่างสนุกสนาน มายืนแนมเบิ่งค่ะ ส่วนคุณยายเด้อค่ะ คุณยายเปตกาตาลินค่ะ ก็ม่วนไปกับลูกกับหลานคือกันค่ะ เนื่องจากว่าข้าวสิเสร็จแล้วนั่นเองค่ะ ก็เก็บบรรยากาศหน้าตากข้าวมาให้เบิ่งม่วนๆ ไปนำกันจ้า หมู่เจ้าม่วนคือบ้านข้อยบ่ บ้านข้อยนี่ม่วนหลาย คันเวลาตากข้าวก็แนวออกมาตากนำกัน จนว่าหมดบ้านเนาะ มันสิบ่ม่วนได้จั่งใด คันบ้านใดได้มาตากโฮมกันแบบบ้านข้อย ส่งข่าวมาแหน่เด้อ